恭喜晒今日頭場嘅朋友，我聽日就係尾場啦。係啊，咁希望今日我嘅呢個 show 會俾到每一位有嘅力量，又或者你暫時唔記得咗啲唔開心嘅力量，可以繼續行出去啦。咁係嘅，以下落嚟最後一首歌，亦都係呢個演唱會嘅主題曲。燒過後，便鑄出光線，精緻講究，要做誰人的焦點，被小心輕放過，被挑剔討厭過，原來無從避免損傷摔破，令片年月的我會失措。讓風吹散的風，方知人世間能用，竟可這麼痛。讓愛仍露笑容，但缺口怎樣敢去碰？真心會否有日掏空？曾被珍惜那段美夢，仍然未想要目送，棘手的切片磨畫成大戲，用心輕擦掃着留白的笑美，再多痛，沒聲感聲做標記，被小心修理過，內心的滋養過，從來遺憾亦細微不過，歷年月的我再失措，踏着漆黑的夢，可知半世共負擁，少不免石痛，任過情淚眼紅，讓缺口溫柔觸碰，碰於兩手我才漸懂，流麗的今宵像月光，唱起太多經過，旋律這一剎解開心掛，盡數塵埃將戀眼，每個未來都開滿花。遠的我再失措，面對漆黑的風，可率真和誰便抱擁，都參透苦衷，就去懷着笑容，若碰到風浪也英勇，這刻再失我才漸懂，流麗今世繼續擴充，而遺憾於今時實到終，明白幸福已在手。多謝你哋，以下落嚟邀請埋我嘅 band 隊朋友一齊出嚟同大家謝幕。
俾啲掌聲佢哋啊！